지금부터 여러분은 제가 겪은 지옥의 층간소음 실화를 듣게 될 것입니다. 옆방에서 들리는 소음 때문에 저는 정신과 약을 먹어야 했습니다. 제가 사는 원룸 벽은 종이장 같았습니다. 옆방 남자는 매일 밤 12시만 되면 정체불명의 쇠망치 소리를 내기 시작했습니다. 마치 벽을 부수는 것 같았죠. 그것뿐이 아닙니다. 옆방 남자는 매일 밤 여자친구와 싸우는 소리를 질렀고 벽을 치며 물건을 부쉈습니다. 저는 이웃이 아니라 짐승과 동거하는 기분이었습니다. 경찰까지 불렀습니다. 집주인에게 호소했지만 원래 원룸은 다 그렇다며 귀찮다는 반응이었습니다. 저는 매일 밤 두려움에 떨었고 수면제를 먹지 않으면 잠들 수 없었습니다. 결국 저는 이사 비용까지 다 날리고 도망치듯 방을 나왔습니다. 이 원룸의 최종 점수는 5점 만점에 0점입니다. 당신의 멘탈을 파괴할 것입니다. 다음 영상에서 만나요. 구독과 좋아요는 힘이 됩니다.